연평균 기온 상승과 강수량 증가 등 기후변화가 이어질 경우 제주가 가장 큰 피해를 볼 것으로 예측됐습니다. 한국은행에 따르면 기후변화 영향이 5년 동안 누적되면 제주적 1인당 지역 내 총생산이 전국에서 가장 큰 3.35% 하락할 것으로 예상됐습니다. 제주에 이어 경남이 마이너스 2.39%, 대전이 마이너스 1.54%로 하락폭이 컸고 서울이 마이너스 0.75%로 영향이 가장 적었습니다. 한국은행은 제주가 위도상 가장 남쪽에 있고 도시화와 산업화 비중이 높기 때문으로 분석했습니다.